আস্তে আস্তে আটো। কিতা রে? কানো যাইরে তোর ভাইরে লইয়া? শরীর খারাপ না কিতা? ও, শরীর খারাপ, ডাক্তারর গেছে লইয়া যাইতাম। কিতা অইছে, কিতা অইছে? চাবানি, কামড়ানি, সুগার। যাইয়ার ডাক্তারর গেছে। হুনো, মাত হুনো। এই ডাক্তার ফাক্তার গিয়া লাভ নাই। বউত ডাক্তার কিমান দেখাইছো। আমি এক বুদ্ধি কই। আমি এক ওষুধ কই, করবায় নি? ধুর বেটা কিগু। ওগে দেখা এগু, ওগে দেখা এক ডাক্তার, ওগে দেখা, কত টেকা আমার খুয়াইছইন। আর দোয়াই খাওয়াইতে খাওয়াইতে কিডনি ফেল করিয়া হারছইন। ওবা, হুনো, একটু ভাষা ঠিক করি মাতো। আমি তুমারে বাদ কিছু কইছি না। যা হর। বাদ কিছু কইছি না তুমারে আমি। ওগে দেখা, ওগে ডাক্তার, ওগে ডাক্তার, আমার চুপ। কিডনি ফেল অইয়া হারছে আমার। ওই বেটা। আরে বস, আমি তো গালি দিনি। তোর বালা কথা কইছি আমি। কিতা বালা কথা কইছো? যাও। যাও। চলতে চলতে মাতিতে রইতা। ওই বেটা, মাতিতে ফিরি আরবার। বালা মাত মাতিছি। যাও, হরো, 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 হরো। ওগে দেখাইতে এক ডাক্তার, ওগে দেখাইতে এক ডাক্তার। বাদ দেও, বাদ দেও। তোর কিডনি উডনি ফেল অইয়া হারছে। না, না, তারে আমি কিতা করলাম? বালা বুদ্ধি দিরাম আমি তারে, হ্যাঁ? বকি বকি আর চিল্লাই চিল্লাই। ও যে হুসেন ওগু, তার ওলা কিতা বেমার? কিতা কিতি ডায়াবেটিস, টাইবেটিস, সুগার, বুগার। জি। কত ডাক্তার কাছে দেখাইয়া আছে। আমি ভাইয়া কইলাম, "হ্যাঁ, দিতাই।" কই, "ডাক্তার যাইতাম।" কইলে, "আমি এক বুদ্ধি দেই তুমারে, আমি এক জিনিস দেখাই দেই, তুমার টেস্ট করি দেও।" কই ভাই, আগে ঘিরাই উঠিছে। জি, আর মাতইন না জানি, ইতা মানষে এগুরে বুদ্ধি দিয়া আর বেমারে এগুরে চিবাইলিছে মানুষ এগুরে। আমি ইতা কইছি না আমার। কার কানো সেবা কওয়া যায়নি। আমি তো, আমার হুনস না, বাদে যাইস না। আমার তো কিলা আসলো। আমি ভালা অইছি না? জি, ভালা অইছে। মানে ভালা বুদ্ধি মরি দিও না। আও গিয়া, হ্যাঁ? না, না, দেখছাই, হে আইছে আরো জ্ঞান দেবার। হে অইগেছে এমবিবিএস ডাক্তার। হে। কিতা? কিতা অইছে? খালি চিল্লাও কি? চিল্লাইতাম না, কিতা করতাম? সব পয়সা আমার শেষ। ওগুয়ে এক বুদ্ধি দে, হগুয়ে এক ডাক্তার দেখাই দে। নয়া আইছে আব্দুল্লাহ আর এক ডাক্তার লইয়া। আরো কত খুয়াইতো। আমি ফতর ভিখারি অইগেছি খালি ডাক্তার দেখাইতে দেখাইতে। হুনো, তুমি তানর মাত খান হুনতায় আছলায়। তাইন এখন দেখছো নি, মুরব্বি মানুষ কিন্তু জোয়ান মানষর লাখান আড়ি যার। তানর যে অবস্থা আছলো আগে দেখছলায় নি, আমরা মনে করছি তাইন বাঁচতা নায়। কিন্তু এখন দেখরায় নি, তাইন জোয়ান মানষর লাখান গুড়গুড়ি আড়িতরা। আমরা মনে করছিলাম তাইন বাঁচতা নায়, তানর মাত খান হুনতায় আছলায়। কার শিফা কার গেছে আল্লায় রাখছইন, তানর মাত খান খেয়াল করতায় আছলায় তুমি। আচ্ছা, হর, হর, তুই হর, আরে জ্ঞান দিস না, হর। তোমার যে সুতা করো, কতকে দেখাই আমারে ফতর ভিখারি বানাই, আর তারা এখন লোক ধরছইন। চিল্লাইও না, রোগ, রোগ ছিড়ি দিব। হ্যাঁ, কত আইজন পাগল অকল। তুমি ওজন তারারে মনে করো। আর তুই না মাতিস না, আট। তানর কথা হুনলে, ফার্স্টে তো হুনতাম আছলো, বাদে আর মাতিস না, আমারে বুঝাইস না। যাওয়া না যাওয়া তো আমরার মাঝে না নি। তাইন কত বেমার আছলা হুনছি, বুঝছো না নি? তাইন ওলা ইতা বউত ডাক্তার মেসাবর লগে গেছইন। গিয়া কুনু কাম অইছে না। বাদে কানো গিয়া যেন বালা অইছইন। তুমি তানর মাত খান হুনলে তো, তাইন কিমান কইয়া দিলা অনে, কানো গিয়া বালা অইছইন, তুমি কিমান বালা অইগেলায় অনে। ও যেন মাত খান হুনলায় না, তানরে গালিয়ে দিলায়। ও তো তাইন কত খারাপ পাইলা তুমারে। কত হুনতাম কো, তার পয়লা মাত হুনিয়াও আমার মাথা খারাপ অইগেছে। চল, তান বাড়িত যাই। তান বাড়িত এখন কুন মুখে যাইতাম? আচ্ছা, চল, গিয়া মাফ চাইবো। এখন বেটা গরম অইযিবা। চল তে বা, চল। গিয়া তান গেছে পরামর্শ লইলে ভালা অইবো। তান যে ডাক্তারর গেছে দেখাই। গুসা করুন যে তুমি লাগে মাফ চাইবো। ও, মাফ চাইবো, চল। চল, হ্যাঁ। আমি ডাক দিই না নি? ডাক দে। ও দাদা। ও আব্দুল্লাহ দাদা। কিতা রে, কিতা লাগি আইছো? কই আর তোমার গেছে আইছি। আমার কাম কিতা কাম? যাও, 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 যাও। আমি তানরে বুঝাইয়া কইছি, কিতা বুঝাইছি আবার? বালা মাত মাতিছি, তুই তোর ভাই কত মাতিছে আমার লাগি। যা, তোর ভাই হর, হর, যা। দাদা, দাদা, আমারে মাফ করি দেও। আমার তুই যা, যা, হর, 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 হর। একটা মাত হুনো রে বা দাদা, আমি তোমার গেছে ভুল করছি রে বা। কিতা অইছে? আর তুমি আমারে থুড়া একটা বুদ্ধি দেও, আমি কিতা করতাম, আমার শরীর বড় আমার বুদ্ধি নাই রে বা। যাও, যাও, মানে যাইও না বা দাদা, গুসা দম লাগো, গুসা করিও না তুমি। তুমি বড় ভাইর লাখান রে বা, আর ভুল করিলাইছি এক মাত। কিতা অইছে? তুমি কানো গিয়া বালা অইছো, জবরুল লগে মোরে কইলো। অখন তো আমার আমি অখন পুরা হেতু কইতাম আছলে বেটা। আচ্ছা, তুই যে গরম দেখাইছো তোমারে। হেতু কইছি রে বা, আমার শরীলর মানে অসুবিধা, জানতাম পারি না, কিতা কইছে আমি বুঝ পাইছি না রে বা। ও হুন তো আমি কই। হ্যাঁ, কও। আমার ওলা বেমার আছলো। হ্যাঁ। ও ওলা এক জাগাত গেছি। গিয়া তারা অনো একটা বিছনা আছে আর কি। হ্যাঁ। বউত টিয়া খরচ অইছে, খরচার বাদে ও বিছনা তারা আছে আর কি। ও বিছনা আমার তারা দিছইন তারে। ওলা কত টেকা নিছইন? 6000, 7000, 10,000 মিলে। ও বিছনা ইউজ করলে শরীল আরাম অই যায়, বুঝছো তুমি? শরীলে এনার্জি আই যায়, বুঝছো তুমি? ও জাগা খানো মোরে লইয়া চলো। আর ইনো গেলে তারা কিছু জিনিস দেখাইবো আই তোরে। ওলা তোরে টানিবো। ও জানি, হেতু করতে নাই। এমন একটা এনার্জি আয় আর, বুঝছো তুমি? ইখান কুন জাগা? ও আমারে এখান দিছলা, আমি ফুটিয়া বাক্কা আরাম পাইয়ার। ও কইলাম, তোরে কইমু জাগা খানো যা, তুই আমার গালিয়া উঠে আইতো। ও বাড়িগ্রাম। বাড়িগ্রাম নি? অখন তাত লইয়া চলো, কুন তুই তো যা, তুই তো যা। শোনা দাদা, আইও দাদা, আইও, বুঝবাইছুন না, কইছুন, তা বেমার আমি তোমারে মাফ করি দেবো। তুমি এক কাম করো, বাইর যাও। আমি ফ্যান লাগাই যাও। আচ্ছা, আচ্ছা, তো তুমি আইও দাদা, হ্যাঁ। যাও, যাও, যাও। আগে বুঝাইছুন না, যাও, যাও। ও, বেমারে মানুষে চিন্তা করে। ধরি, ধরি, ধরি। ও আইছে, আইছে, আইছে। ও আইছে। ও আইছে। হে, আব্দুল হক ভাই নি? দেখি, দেখি, আব্দুল হক ভাই আইছইন, দেখি, দেখি। ও, বালা। আপনে কিলা? না, ওই যাও। ওই বো, বো, বো। কিতা অইছে ভাই, কিতা অইছে? বো। কিতা অসুবিধা? আব্দুল ভাই, বেমারি লইয়া আমার ইনো কিতা লাগিয়া? আমার ইখান তো হসপিটাল না। না রে বা, হসপিটাল নায়। আপনে যে বিছনা জাগাত নিছলা, ইখান দি আরাম পাইছি। ও তো বিছনা অনো আনাইছে। হ্যাঁ? বিছনা অনো আনাইছে, মাত আমি কই। আমি আপনার আইলাম না, আমার বেটা বলে আনছে। জি। আমি তো তোমার কাছে মানে আমারে দিছলায় তুমি। জি, জি। ও তা বিছনা এখান। জি। তো আমি আরাম পাইছি, আল্লাহর হুকুম, বাক্কা আরাম পাইছি। জি। কে কিলা কইতে পারতাম না, কে কিলা আরাম পাইবো। জি। তাইন প্রচুর পয়সা খরচ করছইন। আজকে তাইন যাইতে হসপিটাল। জি, জি। যাইতে আমি কইলাম, "কানো যাইতে?" বলে, "হসপিটাল।" কইলাম, "তে আমি এক জাগা দেখাই দেই, আও।" কইতো বেটায় আমার বাড়ি যায় গরম। আচ্ছা। মারিলিবো অবস্থা। বাদে আমি আর গেছি গি বাড়ি। বাড়ি দিকে তান বাইরে লিয়া বাইরে গেছইন গিয়া আমারে লাগাইছইন তোমার কান্তি মিন্তি করা। ইকছা কিতা? জি, ইকছা তো বেড। তে কানো বানতাম? ইকছা তো আতো তে আমার কিতা দিলায় না? তোমারে দিলাম না, তুমি তো খালি বিছনা লইছো। আচ্ছা, ওগু বান্ধো দেও, ধরো, পয়লা ওগু বান্ধি, বান্ধি গফ করুম, বান্ধো। হ্যাঁ। হয়। ওই বেল্ট বান্ধা কিতা অইবো? ও বেল্ট বান্ধা মানে তোমার শরীলর রক্ত চলাচল আরম্ভ অইযিবো, অক্সিজেন লেভেল বাড়ে। ও প্লাস্টিকর ওখানে নি? ও প্লাস্টিকর ওখানে। আচ্ছা। এখন তান লইয়া আইছি। তান অইলো গিয়া ডায়াবেটিস, কোমরো ধরা, আচ্ছা। কামড়ানি, চিবানি, জ্বলা। আমি কইলাম, "তুমি আমার লগে আও, আইলে ফায়দা অইবো।" ও এখন হুনো, তুমি তো ই বিছনা এখান তোমার তাইন দাদায় কইবা কিতা কিতা কামো লাগে। হুনো, হুনিয়া তুমি এখান বিছনা এখান তুমি লইয়া নেও। আল্লাহর হুকুম, আল্লায় বালা করতা। আল্লায় বালা করতা। হয়, আমি তো বুঝি আল্লাহ। আমার মনে হয় আরাম পাইলি। এখন দাদার ইনো কিতা কিতা আইটেম আছে, আপনে কিছু আমরারে কও। আমার ইখানো বিস্তারিত তাইন বুঝতে লাগবো। বুঝছো নি? তানে যে মনে করো ইখানো কিলা মানে কাম করে জিনিস ইখানে, ইখান তাইন বুঝতে লাগবো, বুঝছো নি? বুঝিয়া জিনিস ইখান নিবা, বেমার বালা করে কে আল্লায়, কিন্তু উছিআলা মানুষ থাকইন। ওটার লাগিয়া আমার, তাইন অনো তুমি। আইলে তোমারে মনে না, না, আপনি অনো। আমার দাদার ইখানো এখন আইছি বর্তমানে। দাদার ইখানো কয়েকটা প্রোডাক্ট আছে। যে কেমন এক সুন্দর কামো লাগে, আমি দেখতে পাই না, এই বেল্টটা সব লাগাইছি। দেখি তা আরাম পাই। ওদিন আইছিলাম, ও লাগাইলে আচ্ছা, কিন্তু বেল্টটা বহুত আরাম পাইছিলাম, আমি বলতে পারবো না। আর তাইন কয়েকটা জিনিস আছে, দেখাইবা। এখন আমার ও ভাইয়ে তাইন কয়টা জিনিস দেখাইবা। আর আপনারা দেখবা, দেখিয়া যদি আপনারা বুঝইন যদি এই জিনিস কামো লাগবো, এই জিনিসও ঠিক আছে, তে আপনারা ও দাদার লগে যোগাযোগ করবা, এটা কিনতে পারবা। আমি তো কিছু আপনারা বিস্তারিত বুঝাই দিছি, আর আপনারা বাদ বাকি দাদায় বুঝাইবা। এখন দাদার ইনো কিতা কিতা আছে, কিতা কিতা কামো জিনিস দেখাও। ও মজা যাও। আমরা যেটা পানি খাই, ই পানি উঠেন আমরার শরীলো মনে করো গিয়া ঢুকে না। আমরা পানি কম খাওয়ার কারণে আমরার শরীলর মাঝে ব্লাড সার্কুলেশনর অভাব দেখায়। বুঝছো নি? আমরা যে মনে করো ব্লাড চলাচল বন্ধ, এর কারণে তান যে বেদনা যেটা করে, ইটার কারণ অইলো গিয়া একমাত্র তান ব্লাড সার্কুলেশনর অভাব। আচ্ছা, আচ্ছা। ও যে ব্লাড সার্কুলেশন যেটা আর কি, ওই যে আমরা যে বিছনা যেটা, ই বিছনায় গিয়া মানষর শরীলো অক্সিজেন লেভেল এবং ব্লাড সার্কুলেশনরে নিয়ন্ত্রণো আনে। আচ্ছা। ও দেখবায় মনে করো, আমি তানে থোড়া ডেমো দেখাই। দেখাও, ডেমো দেখাও। হ্যাঁ, যে ডেমো দেখানির কারণে তাইন তো এখন মনে করো তুমি তাইন আনছো তান বিষ বেদনা যেটা আর কি, ও তান শরীলো কিভাবে কাজ করে আমি একটা দেখাইমু। ও দেখো তুমি একটা গ্লাসর মাঝে পানি আছে। আচ্ছা। বুঝছো নি? ভিউয়ার্স, হ্যাঁ। একটা ভালা করি খেয়াল করবা, যে দাদা কিতা দেখাইছে। ও তুমি ও পানি ওগু ধরো আমার। ধরেও, এখন মনে করো তাইন ও দুইও পাওয়া এখানো করিয়া উবাও। বুঝছো নি? উবাইলে আমিও তানে টান মারমু নরমাল হিসাবে, বুঝছো নি? তাইন শক্ত অইয়া উবাইতা। তান যা জোর আছে তা দিয়া উবাইতা। উবাইতা পারইন নি দেখউক্কা। উবাইও তুমি। ও দেখো তাইন এলি গেছে। হয়, হয়। বুঝছো নি? হয়। এখন মনে করো তুমি তাইন তো ও পানি খারায় সবে। হয়। এখন ও পানি উঠাইন তান শরীলো লাগাইয়ার, ও দেখো। ও যে পানি, হ্যাঁ। ও পানি এক কাম করতো তান শরীলো। দেখি। ও বুঝিও। দুইও পাও এখানো করো। ও দেখো। কাম করছে নি, তাইন উপরে আমার পড়ি গেছে। করছে না তো। এখন আমার যে জিনিস যেগু আছে, ও যে তোমার আতো যে বেল্ট যেগু বান্ধিছি, ও দেখো, ও বেল্টর মাঝে আমার অনো water energy pad এগু আছে। ইগু তোমার ইনো থাকউক, আমি নিয়ার না তোমার ইগু। আমি বাস্তবে যদি দেখাইতাম চাই, আমরার water energy pad একটা আছে। ও দেখো, বোতল বান্ধিয়া বেটায় পানি খা। বুঝছো নি? ও দেখরায় নি বোতল বান্ধিয়া পানি খা। ও পানি খাইলে শরীলর মাঝে কিতা অয় না অয়, অখান আমি বাস্তবে তোমারে দেখাই যে ই জিনিসর পানি কিলা। ও পানি ও উঠেন তান শরীলো লাগাইছিলাম তো। এখন আমি ও গ্লাস ওগু থইছি। আচ্ছা। বুঝছো নি? আমি ধরছি। ধরছো? ও দেখো, এখন যদি পানি লাগাই তান শরীলো, তে কিলা কাম করে ও দেখো। এখন দুইও পাও এখানো করো তুমি। থোড়া ওলা করো। আত দুইও কান্দে ওলা করো। থোড়া উপরে দি তুলো। ও ওলা ওলা করো। ওলা থোড়া জাগরা দাও। হ্যাঁ, দুইটা একটা শ্বাস লও। ও অইবো। ও দেখো। ও তাকিও। তুমি তুমার নরমাল হিসাবে থাকিও, তুমি থাকতায় পারো নি দেখিও। ও দেখো, ও দেখো। ইয়া। ইয়া। ও দেখো। পুরা লটকি গেলে আমরা পড়তা নাই। ও, পানি উঠে, পয়লা মানুষ টানা লাগি গেল। আর এখন যে মানুষর মাঝে ও অত বড় মানুষ, ঠিক আছে, কিন্তু মানুষ ইলিছে না, কিন্তু কেরামতি আছে কিন্তু। এখন তো ও তাইন বেমারি আল্লতে আনছো তো। এখন তাইন এক পায়ে উবাই রইবা, ও দেখো, এক পা তুললো, বাজুর পা তুললো, বাজুর পা তুললো, ও দেখো। মারছে, যা, উবাও। কিতা লাগি আমি তানে দেখাই আর আমি করছি যে এই পানির মাঝে তো কেরামতি, পানির মাঝে পানির বাদে মানুষে মিলাই নিলাম না, কিতা হয়ে যায়, এর আগে দেখা যায়। কল মারো সাহেব, ও দেখো, আমরা যে মোবাইল ব্যবহার করি, ইটা মোবাইলে আমরার রেডিয়েশনে ক্ষতি করে। এখন ক্ষতি কিলা করে? ও দেখো, নরমাল মনে করেন জিও বাজে, বেল বাজে, বাজছে না নি? এখন তুমি পকেট আছে নি তুমার? আছে, আছে। ওগু পকেট দিয়া রাও। ও যখন তান গতরো মোবাইল বাজছে, দুই পা এখানো করো। ও দেখো তাইন। ও বুঝে লাগে। ও দেখো। থাকিও, শক্ত হিসাবে থাকিও। ও দেখো তাইন পড়ি গেছে। মারি লাইছে। হ্যাঁ। এখন ও দেখো। আমি ও জিনিসও যদি তাইন আতো লইয়া উবাই। এখন তান মোবাইল বাজে, আবার তাই পড়ি গেছে। আবার মাথাত একটা জিনিস আসলো, ওটা তান আতো দেবো হইছে। আবার তাই ঠান্ডা হয়ে দেখি হয়। এখন মোবাইল বাজার তো। আচ্ছা, এখানে শুনো, ভিউয়ার্স, তুমি বাস্তবে কও, অরিজিনাল জিনিস না ডুপ্লিকেট? মিছা মাতিও না। অরিজিনাল বস্তু। হ্যাঁ? অরিজিনাল। আমি কই আপনারারে, হ্যাঁ। আমি ইলা কোনোদিন ফিল করতাম না। এখন বর্তমানে যেটা আমার চলে না, এটা মানে আমি আর কোনোদিন মানে ইলা অনুভব করতাম না। ভিউয়ার্স, আসলে কোনো জাদু মন্ত্র কিছু নাই। যতক্ষণ আমি দেখাইছি, আমরা বেল্টর দ্বারাই হয়। যাও। এখন তো ও রাখছো না নি আপনি? বাজার লগে লগে কিতা হইছে? তুমার গেছে কি পাওয়ার? ও দেখো, ওগু আতো লইছো, আবার পাওয়ার আই গেছে, ও দেখো। মারি লাইছে আমি। রিয়েল, রিয়েল, হ্যাঁ? রিয়েল। হ্যাঁ? রিয়েল। রিয়েল নি? রিয়েল। ভিউয়ার্স, দেখছো নি আপনারা? ও আতো লওয়ার কারণে গিয়া আবার জোর হয়ে গেছে। এখানে কিতা? এই কাগজ কিতা বস্তু এখানে? হ্যাঁ? আর দেখাও, বাদে দেখাও। এখন মোবাইল বাজের। ওখান তুমি দিলাও তান আতো। ও দেখো তুমি এরিয়া থাকতে পারো নি। দেখি। দুইও পা এখানো করো। দেখি থাকতে পারো নি। ও দেখো। এখন মোবাইলে ক্ষতি করছে না লাভ করছে? তোমার শরীর এখানে কাম করছে না করছে না? এখানে কাম করছে, এই মোবাইল বাজায় তো আমার আবার আবার গেছে কি? আবার আতো লইলাও, আবার দেখো পুরা আই যাব। দেখি। দেখি দাও স্যার। ও দেখো, দুই পা এখানো করো। ও দেখো। বাহ, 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 ভিউয়ার্স। আমি এখানে যতক্ষণ দেখা সব বাস্তব। কিন্তু কোনো জাদু টুনা টুনু কিচ্ছু নাই। এই যে মানুষ, তাইন যে মিছা মাতে, বাবা, তুমি এখন হক কথা কও, তোমার ইনো কোনো তুমি আমি অরিজিনাল কইয়ার, যখন এটা আতো লই, তখন বুঝা যায় এক্সট্রা একটা এনার্জি আই গেছে আমার শরীরো। মানে এটা আমি মানে কাবার করতাম পারি। বহুত মজার একটা বস্তু ভিউয়ার্স, আপনারা খেয়াল করি দেখবা জিনিসটা, খেয়াল করি দেখবা, করলে দেখলে বুঝতা পারবা। হ্যাঁ, আরো একটা আমি জানি দেখাই। দেখাও, দেখাও, সব দেখাইলো। দেখাইলো। তোমার আত ওলা রাখবা। একটা কল মানে হোয়াটসঅ্যাপ বালা অন করিয়া তানে সব। এখন একটা তান আতো পাওয়ার আছে। এখন তানে হোয়াটসঅ্যাপ অন করি চানি অর। যে অগিয়ে কিতা ক্ষতি করে আর অগিয়ে কিতা বালা করে ওখান দেখানি অর। হ্যাঁ, চাইছো নি? ও আমি আতো ধরিয়া মনে করেন ও ফাকির এক আতে দাবাইমু। তুমি শক্ত করি রাখিও। আচ্ছা। শক্ত করিও। শক্তি আছে তা দিয়া। ও দেখো, তাইন গেছইন কি করে দিয়া বা রাখতা পারছইন না। বুঝা গেছে? ও দেখো, যখন আমার ওটা টাচ অইব শরীরর মাঝে, ও দেখো, এখন রাখো স্যার। ও দেখো। কিতা বস্তু? আচ্ছা, বুঝছি, হ্যাঁ। আপনার দেখাই, আর কিতা আছে দেখাই? আমরা তাড়াতাড়ি দেখাই, সংক্ষেপ, ভিউয়ার্স সময় নাই আর, আপনার এখন মাত্র তোমার আর কিতা আছে? বিছনা। হ্যাঁ, বিছনা। ও, বিছনা কিতা করে ওখান থেকে? আও, আনো বিছনা আনো। ও আমরার 3 ফুট বাই 6 ফুট বিছনা। বিছাও। ওইখান আমরার বালিশ। ও, রাখো। বুঝছো নি? ইখান বালিশ যদি ব্যবহার করা হয়, হ্যাঁ। তে পুরা ব্রেইনর যত জাত ফাংশন আছে, সারা ঠিক করবো এখানে। আর ও 3 ফুট বাই 6 ফুট বিছনা আমরা। আচ্ছা, আচ্ছা। ও বিছনা ওখানো যদি তাইন ফুতইন, তে সারা রাইত তান ব্লাড সার্কুলেশন অইব, বায়োথেরাপি করাইব এখানে। আচ্ছা। যেমন ব্যায়াম করলে শরীর বালা থাকে, তো সেইম ওলা এখানো ফুতিলে তানরে ব্যায়াম করাইব। আর রাইত ফুতার বাদে 8 ঘন্টা ঘুমাইবা, তান ঘুম পুরা পুরা অই যিব। আচ্ছা। একদম সাইলেন্ট মুডো ঘুমাইবা। আচ্ছা। আর সকালে তাইন উঠিবা না নি, উঠিয়ালে আস্তা শরীর হালকা পাতলা ভাব বোধ পাইবা। ও তাইন ওখান ব্যবহার করইন যদি, তান যেটা বিষ বেদনা আছে, ইনশাআল্লাহ ছাড়বো, ছাড়ানেওয়ালা কে আল্লাহ। হ্যাঁ। বুঝছইন নি? ও তাইন ব্যবহার করতা। ভিউয়ার্স, তে আপনারা দেখছইন তো, দাদা কিতা বুঝাইতে চাইছইন। ইনো অইলো গিয়া ও বিছনা ওটা, আর লগে পাইবা বেল্ট, ও হকান, আর কয়টা লগে থাকবো আরি। এই জিনিসটা ব্যবহার করলে আরি, যেন কিতা কিতা রোগর কাম অয়, ডায়াবেটিস। এখানে মানে 200 প্লাস রোগর কাম করবো, 200-র উপরে। ডায়াবেটিসর কাজ করবো, high pressure, low pressure, thyroid, uric acid, cholesterol, মির্গি, বুঝছইন নি? বুঝছি। যত ধরনের, ও আমরার অনো পোস্টার আছে, আচ্ছা। আপনারা ভিডিও দেখে আর খাস করি আপনারারে এখান কথা আমি কইয়ার, ভিউয়ার্স অকল, আপনারা যারা দেখছইন নি, ইনো বেইমানি কিচ্ছু নাই। আর যতখান তাইন দেখাইছে, ততখান আমরা দেখছি। এবং আপনারা যদি কেউরর এইটা বিছনা লইবার খিয়াল থাকে বা ইলা রুগী কেউ থাকইন, তে ও আমার মোবাইলর ডিসক্রিপশনো পাঁচটা ছয়টা নম্বর দেওয়া থাকবো, আপনারা ও নম্বরে যোগাযোগ করবা। আচ্ছা, এখন খুব মাত অইলো গিয়া, যেন আমরা আজকে এই জাগার অ্যাড্রেস অইলো বাড়িগ্রাম। আমি বাড়িগ্রাম থাকি ইটারে আপনারারে কইয়ার যে বাড়িগ্রাম ই অ্যাড্রেস অইলো। এখন আপনারার মাত অইলো গিয়া, আমি দেখছি, ভিডিও দেখছি হোজাই থাকি, আমি কিলা পাইতাম? আপনারা ও তান গেছে ফোন করবায়, পাঁচ ছয়টা নম্বরর মাঝে যে কোনো একটা নম্বরে ফোন করবায়। আপনারা মনে হয় হোজাইত আছরা, আপনার মানুষ হোজাইত আছইন তো? হোজাইত আছইন। তান মানুষ হোজাইত আছইন, আপনারা হোজাইত থাকি যোগাযোগ করিয়া মালটা হোজাইত থাকি নিতা পারবা। এখন কেউ কেউ আগরতলা থাকি করলা, এখন কিলা মালটা পাইতা? ইনো বাড়িগ্রাম তো তান দোকান, বাড়িগ্রাম আমি কইয়ার। তান লগে ফোনে যোগাযোগ করবা, যে এক নম্বরে ফোন মারবা, মারার বাদে কইবা, "আমি আগরতলা থাকি কইয়ার।" লগে লগে আপনার আগরতলা মানুষ আছইন নি? অল ওভার ইন্ডিয়াত আছইন আমার ডিস্ট্রিবিউটর। তান আগরতলা মানুষ আছইন, ধর্মনগর মানুষ আছইন, এই, খানা, না, না। কয়টা জাগা, খানা খান মানুষ নর্থ ইস্টর মাঝে তোমার? নর্থ ইস্টর মাঝে আমি কইলাম নু, যেইন যেন থাকি ফোন করউক্কা, অনো আমি যোগাযোগ করিয়া জিনিস দেবাই। ওকে। ভাই অকল, পাঁচটা নম্বর দেওয়া থাকবো, পাঁচটা নম্বর দেওয়া থাকবো, আপনারা ওটা নম্বর যোগাযোগ করবা, করিয়া জিকাইবা, আপনে কে খান থাকি করতায়, ও জাগার অ্যাড্রেস ঠিকানা তাইন দিবা। যদি আপনারা লইবার খিয়াল থাকে, তে আপনারা ইলা লইবা না। আমি যে কইছি ইলা লইতা, ইলা নায়, আপনারা গিয়া ওটা দেখবা। আপনে যেন নিজে কিনতা, এই নিজে নিজে চেক করবা, আউরি লইও না। আপনে আউরি লইও না, আপনে যেন জিনিসটা কিনতা, এইন চেক করবা গিয়া জিনিসটা, ওলা উবাইবা, ওলা হাছাউ জুর মিলে নি, ওলা মিলে নি। যদি দেখো আপনার বাটে মন্ডে মিলে, হাছাউ তো বাস্তব জিনিস সইলে ওলা অই যার, তে আপনে লইবা। আর এগুলো সইলে ইলে অই যার, যে এগুলো ফুটলে কিলা অইবো, এগুলো তো আর ইনশাল্লাহ আপনারা বুঝাইতরা। গতিকে আপনারা টেস্ট করিয়া জিনিসটা বুঝি শুনি জিনিসটা লইবা গিয়া, না কিতা? ভাই। আমি ওই যে উবাইছি, মানুষটা আমার লোক ঠিক আছে, আমি বুঝাইছি, তোমার বেল্ট লাগাই নিও। এক পায়ে খাড়া অই যাও না, এক পায়ে তুলিলাও না। ও দেখো। ফালানি যার না। আল্লাহ দোয়াই। ভিউয়ার্স, বিন্দু মাত্র বুঝা যায় না, মানে আপনে মানে তান লোকেশন ইখান বুঝা যায় না। পুরা মানে জাদুই একটা এনার্জি। চমৎকার, চমৎকার ভিউয়ার্স। আমি প্রথমে দেখছি ইলা কারিগরি। আপনারা এখন আবার কইয়ার, যদি আপনারা ইলা কোনো আপনারা রুগী থাকি থাকইন, তার লগে যোগাযোগ করবা, পাঁচ ছয়টা ফোন নম্বর দেওয়া থাকবো আমার ডিসক্রিপশনো, আপনারা ফোনে যোগাযোগ করবা, করিয়া খুদ আপনারা ও জাগাত আইবা। আইয়া আউরি লইবা না, সব চেক করিয়া কিতা কিতা কামো লাগে, দাদা কয়টা দেখাইবা। যদি দেখইন আপনার জিনিসটা ফুসিছে, আবার কইয়ার আমি, আপনারা জিনিস লইয়া নিবা, ভালা পাইবা। আপনারা আমার এক কাম করবা, আমার একটা কোমর বেদনা বেল্ট আনি দিবা, সব আছে। কোমর বেদনা যদি কেউ থাকে, পেটো কোনো প্রবলেম থাকে, ফিটির থাকে, সব এভরিথিং জিনিস এখানো আছে। আমি আপনারারে একটা জোর দিমু, আর পোস্টারটা আপনারা দেখবা, আর যোগাযোগ করবা, ফোন করবা, যে কোনো সময় করবা। আর আপনারা বহুতে বহুত বেমার লইয়া কেউ ভুগিতরা, বহুত জাগাত দূর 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 গিয়া তো চেন্নাই, বেঙ্গালুরু, হতা দিয়া দেখাই দিরা। দেখাই নি একবার অনো। একবার চেন্নাই যাইতে ফ্লাইট ভাড়া লাগে 20,000 টেকা, ইনো বিছনার দাম মাত্র 10,000 টেকা, 6,000 টেকা, 7,000 টেকা। একবার দেখি না মানে টেস্ট করিয়া যদি কামো লাগে না। ভিউয়ার্স, আমরা অতখান দেখছি, এখন বুঝালাম যে আইলো কান থাকি। এখন ইগু আইছে কান থাকি, ইগু বনছে কান থাকি, ওখানে তুমি রাখো, জলদি কও। ইটা বানানেওয়ালা অইলা মহারাষ্ট্রর এক মানুষ, ডক্টর সাগর যোশী কইয়া তানর নাম। তাইন ইটা মানুষর দেহ সম্পর্কে দীর্ঘ 16-17 বছর রিসার্চ করিয়া আমরার মানুষর এইসব ডিজিজ অওয়ার কারণটা কিতা, তাইন শেষ পর্যায়ে বিচারি পাইছইন। আমরা যেসব খাদ্য খাই বা পাঁচটা ইয়র তত্ত্বর উপরে আমরার দেহ নামক মেশিন টাইপ পৃথিবীত চলে, যেমন হাওয়া লাগে, পানি লাগে, খানি লাগে, সানলাইট লাগে, ম্যাগনেটিক পাওয়ার লাগে। এই ম্যাগনেটিক পাওয়ারটা কই থাকি উৎপত্তি অয়, আর ইটায় আমরার দেহত কিতা করে, ওটা লইয়া তাইন দীর্ঘ 16-17 বছর রিসার্চ করিয়া শেষ পর্যায়ে তাইন ওটারে আবিষ্কার করিয়া ন্যানো টেকনোলজি করিয়া ওটারে তাইন বানাইছইন বিছনা রূপে, অর্থাৎ সহজে আমরা ব্যবহার করতাম পারতাম করিয়া। কারণ মানষর সময়র অভাবে অনেক জিনিস করতাম পারি না, আমরা শরীর থেরাপির প্রয়োজন আছে। তো ইটা তাইন বিছনা রূপে বানাইছইন এর লাগি যে প্রত্যেক মানষে আমরা সময় দেই বিছনাত কিছু সময়। আর সব মানষর পেয়াস আয়, পানিও খাইমু, কারণ পানি খাইবার একটা বোতলর একটা বেল্ট বানাইছইন, আর একটা বানাইছইন তাইন বিছনা। আর সব সময় আতো একটা বেল্ট থাকতো, ও বেল্টটা আমার শরীরো থাকলে বর্তমান দুনিয়ার ওই যে যতটা ইন্টারনেট মানে রেডিয়েশন আছে, এই রেডিয়েশনে আমরার শরীরর ক্ষতি করে, এর থাকি বাঁচবার লাগিয়া এই বেল্টটা সবসময় আমি ইউজ করতাম। ওইটা করি যদি, তে আমার শরীর সবসময় ইমিউনিটি পাওয়ার মজবুত থাকবো, আমার দেহে রোগ প্রতিরোধ করার শক্তি থাকে, মজবুতি অই যায়। ওটা যদি ব্যবহার করি প্রত্যেকে আমরা, তে আমরা শরীরর মানে ইমিউনিটি পাওয়ার মজবুত থাকবো, আমরা সুস্থ থাকবো। মানুষ বুড়া বয়সো রোগাক্রান্ত অয়, জোয়ান বয়সো রোগাক্রান্ত কম থাকে, তার কারণ অইলো জোয়ান বয়সো মানুষর শরীরর ইমিউনিটি পাওয়ার মজবুত থাকে, ঠিক থাকে। বুড়াকি বয়সো একটু দুর্বলতা আই যায়, রোগে আক্রমণ করিয়া বটাইলায়। সবসময় ইমিউনিটি পাওয়ার মজবুত থাকবো, ব্লাড সার্কুলেশন অইবো, অক্সিজেন লেভেল ঠিক থাকবো, আমি রোগ থাকি মুক্ত থাকবো।